ผักหรือหยัง คันไปเวียกละจ่ม ตกวันอาทิตย์แล้วทุกคน ออกไปหาซื้อแนวอยู่แนวกินแล้วบัดนี้ ไปเลาะเบิ่งอยู่ซอย 14 คือเก่า เพราะว่าตอนนี้เวลาประมาณเกือบๆ 11 โมงแหละ หากำลังออกแต่บ่อนนอน ถ้าถามว่าตื่นนอนแต่โดนแล้วบ่ ตื่นนอนแต่โดนแล้ว นอนเกือกซ้ายเกือกขวาอยู่หั่นล่ะ ไปหาเบิ่งแนวอยู่แนวกินกันมื้อนี้ว่าสิได้หยังมากิน กินกะค่อนข้างที่ว่าสิเหลือน้อยแล้วทุกคนเนาะ มื้อนี้ก็มีเห็ดขม เห็ดเผาะ ประมาณนี้แหละ แนวกินแต่ละเทื่อกะ นี่ก็สิมีแมงแคงนำเด้อทุกคน 100 หนึ่ง เป็นแมงแคงมะขอ แล้วก็มีแมงจักจั่นแหน่ทุกคน บ่อำลูบบ้ายลูบบ้ายอยู่ แต่ว่าหลานว่าเซา เซา เซา บ่ต้องดอก มีไข่พำ แล้วก็มียอดข่า มีหน่อไม้ต้ม ประมาณนี้แหละ และความสุขของแรงงานต่างด้าวอยู่ในไทยเด้อทุกคนเด้อ มีวันพักวันหยุดก็สิออกมาหาซื้อแนวอยู่แนวกินจั่งซี้แหละ เพราะว่าวันที่เฮาเฮ็ดงานนั่นก็คือเฮากินแต่อาหารที่แบบว่าซื้อตลอดเลย บ่ได้เฮ็ดเอง มีทั้งหมากขอ มีทั้งหมากตองเนาะ แล้วก็ข้อยก็นั่งท่าหลานมาอีกจักคราวหนึ่ง ก็คงสิหลีกเลี่ยงบ่วิดเนาะทุกคนเนาะ ก็คือต้มเห็ดขม เอาเห็ดขมมาแกงประมาณนี้แหละ รู้สึกอยากแหน่ทุกคนเอ้ย บ่อำว่าเห็ดขมนี่ก็ไปต้มน้ำก่อนเด้อทุกคนเด้อ ให้มันจืดๆก่อน ให้ขมจักหน้อยหนึ่ง แล้วก็จั่งสิเอามาแกงใหม่หั้นนะ ตรงๆเลย บ่อำตอนอยู่บ้านนี่บ่อำบ่กินซ้ำเห็ดขมนี่นะ เห็นก็แทบว่าสิเตะถิ่มพู้นแหละ แต่ว่าบ่ฮู้เป็นหยังว่ามาอยู่ไทยเป็นแบบว่าคิดอยากทุกคนเอ้ย ถามว่าแซ่บบ่ บ่กิน กินก็แซ่บอยู่เด้ทุกคนเอ้ย เพราะว่าต้มให้มันจืดๆ แล้วก็ให้มันขมๆจักหน้อยหนึ่งนี่นะ ไผที่ยังบ่ทันได้กิน ไผที่ยังบ่ทันได้ลองก็มาซื้อเอาเด้อทุกคนเด้อ เสาร์วันพฤหัสกับตอนเสาร์วันอาทิตย์มีขายอยู่ท่าดินแดงซอย 14 คันไปเวียกละจ่ม เข้ามาอยู่ในซอยหน้อยหนึ่ง คันไผมาแต่เช้าก็สิได้แนวกินหลายอยู่ดอก เพราะว่าเพิ่นเอาแนวกินมาครบเกือบทุกอย่าง แกงสุกแล้วบ่อำก็ขออนุญาตซดก่อนเด้อบาดนี้ แซ่บๆคือเก่า มื้อนี้ก็กินสีมือบ่าวเวียงคือเก่าทุกคนเอ้ย สามคนพวกเฮามื้อนี้ กินข้าวนำกันเด้อ